ఓం నమో వెంకటేశాయ. శ్రీవారి సేవలో భాగంగా నవనీత సేవ అనే సేవా కార్యక్రమము గోశాలలో జరుగుతుందండి. ఈ సేవ చేయాలంటే ఆన్లైన్ ద్వారా రిజిస్ట్రేషన్ చేసుకోవాలి. మహిళలకు మాత్రమే ఉంటుంది. 35 నుంచి 50 సంవత్సరాలు లోపు వయసున్న మహిళల సేవకులు మాత్రమే ఈ సేవకి అర్హులు. వారం రోజులు గోశాలలో సేవ ఉంటుంది. తెల్లవారుజామున 5 గంటలకి నవనీత సేవకులు అందరూ గోశాలకు వచ్చి గోశాలలో పాలు కాచడము, పెరుగు చిలకడము, ఆ వచ్చిన వెన్నని గోశాల సిబ్బందికి అప్పచెప్పడము, తిరిగి మళ్లీ సేవా సదనికి వెళ్లిపోవడం. తర్వాత మధ్యాహ్నం మళ్ళీ 3 గంటలకి గోశాలకు వచ్చి పొద్దున చిలికిన వెన్నని ఆలయ అర్చకులకి వాళ్ళకి అప్పచెప్పడం జరుగుతుంది. ఆ వెన్నని అర్చకులు లోపల తీసుకెళ్లి స్వామి సేవకు వినియోగించడం జరుగుతుంది. ఇది నవనీత సేవ కార్యక్రమం వివరాలు. అయితే దీనికి కొన్ని నియమాలు ఉన్నాయండి. ఇక్కడ నవనీత సేవ చేసే ప్రతి సేవకురాలు కూడా మాస్క్ ధరించి, హెడ్ క్యాప్ ధరించి సేవ చేయాల్సి ఉంటుంది. పరమ పవిత్రమైన ఈ నవనీత సేవని చక్కగా ఆచరించాల్సి ఉంటుంది. శ్రీవారి సేవకులందరూ కూడా ఈ సేవ సాక్షాత్తుగా భగవంతుడికి సేవ చేసినట్లే. ఓం నమో వెంకటేశాయ.